އުރުދޫ ބަސް ނުވަތަ ހިންދުސްތާނު ބަހުން އިނގޭތޯ. އަޅުގަނޑަށް އެންމެ ފުރަތަމަ ދަސްވި ޢިބާރަތަކީ، "कल 2 बजे आओ۔ कल 2 बजे आओ۔" މީ މިހަރުތާ ހުރި ފަނޑިޔާރުގެ އިނގޭތޯ މިކޮޅުގަ. އަޅުގަނޑުމެން ކުޑައިރު އުޅެން ޖެހުނީ ފަނޑިޔާރުގޭ ތެރޭ ކުޅިވަރު ކުޅެ އެހެން ކުޑައިކޮށް އަޑު އިވޭ ހިސާބުގަ. އޭރު އިވޭ އަޑެއް ޝަރީޢަތް ކުރައްވާ އިންނަވާ ނާއިބް ބޭކަލަކު ވަރަށް ގިނައިން މެންދުރު ފަހުގެ ޝަރީޢަތްތަކުގަ ކުނބާ މީހުންނާ ދިމާއަށް، ވޯރާ ވިޔަފާރިވެރިންނާ ދިމާއަށް ވިދާޅުވާނެ، "कल 2 बजे आओ۔" މާދަމާ 2 ޖަހާއިރު އަންނާށޭ. އެ 2 ޖަހާއިރު އައުމެއް ނުނިމޭ އިނގޭތޯ. ހައްތާވެސް "कल 2 बजे आओ۔" ބިދޭސީންނާ ބެހޭ ޝަރީޢަތް ގެންގޮސް ބަނޑޭރިގެން ބޭފުޅަކު ވަޑައިނުގަންނަވައިގެން އަނެއްކަމެއް ނުވެގެން އެމީހާ ހިނގާފާނެ 5، 6 މަސް ވަންދެން 2 بجے. މިގޮތް އަޅުގަނޑުމެންގެ މިހާ ތަރައްޤީވެފަ، މިހާ ރައްޔިތުންގެ ބޭނުންތައް ބޮޑުވެފަ، މިހާ ރައްޔިތުންނަށް ޚިދްމަތްކުރެއްވުމުގެ ރޫޙު އުފެދިފަ އޮތް ސަރުކާރެއްގަ ހަމަ އެއްގޮތަކަށްވެސް އޮވެގެން ނުވާނެ. ތެދު ނަމަވެސް، ދޮގު ނަމަވެސް އެ ވާހަކަ އަޅުގަނޑަކަށް ނުފެނޭ. ރައްޔިތުންގެ ތެރެއަށް ފެތުރިގެން ދާނެ ތަން. އަޅުގަނޑު ކުރިން ދެންނެވިހެން ރައީސްގެ އަތްޕުޅުދަށުން އެހީތެރިވެވަޑައިގަންނަވަން ތިއްބެވި އެކި ވަރުވަރުގެ ވެރިން އެއަށް ކިތަންމެ ކުޑަވެސް ޖާގައެއް މީހަކަށް ދެއްވާކަށް.